హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? వెల్కమ్ బ్యాక్ టు స్మార్ట్ రాజేశ్వరి కిచెన్. అందరూ బాగున్నారండి, నేను బాగున్నాను, మీరు బాగుంటారని కోరుకుంటున్నాను. ఈరోజు బయట వర్షం పడుతుంది. మనం ఇంట్లో వేడివేడిగా ఏం చేసుకోవాలి? మిరపకాయ బజ్జీలు, ఉల్లి పకోడీ కదా. నేను మిరపకాయ బజ్జీలు మొన్న వేసానండి. అందుకని ఈరోజు ఉల్లి పకోడీ చేస్తున్నాను. అది మీతో షేర్ చేసుకుంటాను. అలాగే వచ్చేయండి ఫ్రెండ్స్, మనం వెళ్ళి ఉల్లి పకోడీ చేసుకుందాం. అలాగే చెయ్యి కూడా కట్ అయిపోయింది ఫ్రెండ్స్, చూసారా? ఆనియన్ కట్ చేస్తుంటే కట్ అయిపోయింది. రండి వీడియోలోకి వెళ్ళిపోదాం. ఓకేనా ఫ్రెండ్స్? మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదే ముందుగా కొత్త వాళ్ళు ఎవరైనా మా వీడియో చూసినట్టయితే సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ చేయండి ఫ్రెండ్స్. సపోర్ట్ చేయండి ఫ్రెండ్స్ ప్లీజ్. ఓకేనా ఫ్రెండ్స్? మనం వీడియోకి వెళ్ళి చూద్దాం రండి. బాయ్. కొత్త వాళ్ళు చూసినట్టయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ కొట్టండి ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ కూడా పెట్టండి. మా వీడియోస్ ఎలా ఉన్నాయి ఏంటనేది కామెంట్ కూడా పెట్టండి. సరే ఫ్రెండ్స్, నేను ఉల్లి పకోడీ చేశాను. మనకి వర్షం పడేటప్పుడు ఏదో కారంగా తినాలి కదా, అందుకు నేను ఉల్లి పకోడీ చేశాను. తప్పనిసరిగా మా వీడియోస్ చూడండి ఫ్రెండ్స్, చాలా సరదాగా ఉంటుంది. లాస్ట్లో వారు తీసుకొచ్చారు, మా పాప వచ్చింది. అక్కడ లంచ్ చేయలేదండి, ఇంటికి వచ్చి తింటాను చూడండి. అవునా? ఏమో కాలేజీ లేదండి. ఏం మీరు ఎగ్జామ్స్ అన్నా మార్నింగ్ పెట్టారా? ఎలా రాసారు? టెస్ట్లా? నువ్వేవో పెద్ద ఇంటర్నేషనల్ ఎగ్జామ్ రాస్తున్నట్టు. ఏమోనమ్మ, నాకు తెలియదు. చూడండి, కాలేజీకి కట్టింది ఇంటికి తీసుకొచ్చి తింటుంది. ఏం కాలేజీలో అమ్మాయిని తినేస్తారా? ఏం మన బాక్సులు తెచ్చుకోరా ఏంటి? ఫస్ట్ నేను బ్రేకులు ఉంటాయి కదా, బ్రేకుల్లోనే అయిపోతుంది. అబ్బో, ఏంటి తీసుకెళ్ళి ఇవాళ? టమాటా రైస్. అది ఏంటో తెలియకుండా తింటున్నావా? అంటే బాగోలేదనా బాగుందని? బాగుంది కాబట్టి తెలుసుకోవాలి. అవునా? ఎవరైనా ఇలా కాలేజీకి పట్టుకెళ్ళి మళ్ళీ ఇంటికి వచ్చి ఎవరైనా తింటారండి మీ పిల్లలు? మా అమ్మాయి చూడండి, మళ్ళీ కాలేజీ నుంచి ఇంటికి తీసుకొచ్చి తింటుంది. బ్యాగ్ కూడా పెట్టలేదు, వాళ్ళ డాడీ వాళ్ళు తీసుకొచ్చారు వర్షం పడుతుందని. మళ్ళీ 1:35కి లంచ్ టైం అయిపోతుంది. అవునా? అందుకని తినేస్తుంది. అబ్బో, టైం పాటిస్తున్నావా? బేతిని ఎక్కువైపోయిందా? వదిలే. అయితే కాలేజీలో ఉంటే అందరు ఉంటారు కాబట్టి తినాలనిపిస్తుంది, ఇంటికి వస్తే అలాగే ఉంటుంది. చూడండి ఫ్రెండ్స్, టమాటా రైస్ చేశాను అనమాట. అందులో జీడిపప్పు వేసాను, ఆ వేసినవన్నీ తినేసింది. ఉట్టి టమాటా రైస్ ఉంచుకొని చూసారా? వేసింది 4 పాలు, మళ్ళీ 40 వేసిన చెప్తా. మరి ఏం చేస్తాం, ఎక్కువ వేస్తే మీకు ఫ్యాట్ ఎక్కువైపోద్దని. భోజనం పెట్టి మనం పకోడీ చేసుకుందామండి. ఆనియన్ పకోడీ చేసుకుందాం. ముందుగా కొద్దిగా వరిపిండి తీసుకున్నాను, అలాగే ఆనియన్స్ 3 తీసుకున్నానండి. ఇప్పుడు శనగపిండి తీసుకుందాం. శనగపిండి ఒక 1/2 కేజీ తీసుకున్నాను నేను, కొద్దిగా ఇష్టం అన్నమాట. 1/2 కేజీ కొద్దిగా ఇష్టం. ఇప్పుడు అందులో దానికి
ఆయిల్కి దానికి ఎంత సరిపోతుందో అంత ఆయిల్ తీసుకున్నాను. ఇప్పుడు అందులో ఆనియన్స్, అలాగే సాల్ట్, అలాగే కొద్దిగా వాము, కొద్దిగా కరివేపాకు అండి తీసుకుందాం. పచ్చిమిర్చి అన్నీ వేసుకొని కలుపుకోవాలి. అందరికీ తెలిసిందే, కానీ నేను కూడా చేస్తున్నాను. అది ఎలా అనేది మీతో షేర్ చేసుకుందామని. బయట వర్షం పడుతుంది. మనం వేడివేడిగా ఏదో ఒకటి తినాలనిపిస్తుంది కదా ఈవినింగ్ పూట. అందుకని నేను ఆనియన్ పకోడీ చేస్తున్నానండి. ఎవరెవరు ఎలా చేస్తారనేది నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. మొత్తం అన్నీ మిక్స్ చేసుకున్నానండి. ఇప్పుడు కొద్ది కొద్దిగా వాటర్ వేసుకుంటూ కలుపుకోవాలి. అలా కొద్ది కొద్దిగా వేసి కలుపుకోవాలండి. జారుగా ఉండాలి, మరి ఎక్కువ కాకుండా కొద్దిగా జారుగా ఉండేటట్టు. వర్షాకాలం మనకు వచ్చిందంటే చాలండి, ఏదో కారం కారంగా తినాలనిపిస్తుంటుంది కదండి. వేడివేడిగా కారం కారంగా బజ్జీలు, పకోడాలు, పానీపూరి, చాటు ఇలాంటివన్నీ ఈవినింగ్ బాగా తినడం అలవాటు అయిపోయింది కదండి. అందుకు ఏదో ఒకటి చేసుకోవాలనిపిస్తుంది. నేను 2 రోజులు ముందు వీడియోలో పెట్టలేదు, మిరపకాయ బజ్జీలు చేశానండి. వీడియో తీసాను కానీ పెట్టలేదు, ఎందుకులే అనేసి. ముందు ఒకసారి బజ్జీ చేశాను, అవి పెట్టాను కదా అని పెట్టలేదు. ఆనియన్ పకోడీ అంటే చేయలేదు, పెట్టలేదు. ఇప్పుడు ఆయిల్ మరిగిందండి, అందులో వేసుకోవాలి. స్టవ్ మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలండి. మళ్ళీ హైలో పెట్టుకుంటే పైన వేగిపోద్ది, లోపల పచ్చిగా ఉల్లిపాయ ఉండిపోద్ది. చూసారు కదా, ఇప్పుడు తిరిగేసుకోవాలి. వేసిన వెంటనే కాకుండా కాస్త ఆగి అప్పుడు కలుపుకోవాలండి. అలా వచ్చేస్తుంది, లేదంటే కింద కంటుకుపోద్ది. చూసారు కదా, బయట వర్షం పడుతుంది, మీకు కనిపించట్లేదు కానీ వర్షం పడుతుంది. ఇప్పుడు ఎక్కడ 3 రోజుల నుంచి అలాగే ఉందండి వాతావరణం మాకు. ఈ వర్షాలు పడితే బట్టలు అవి ఆరడం కష్టమైపోద్ది, చాలా ఇబ్బంది అయిపోద్దండి వర్షాకాలం వచ్చిందంటే. ఎక్కడికి వెళ్ళలేము, అందరం ఇంట్లోనే ఉంటాం, బట్టలు అవి తడిసిపోతుంటాయి. ఇప్పుడు అలా వేగాలండి. చూసారు కదా, ఆ కలర్లో వస్తే సరిపోద్ది. కరకరలాడుతూ ఉంటుంది. అదే మెత్తగా కావాలంటే ఇంకొంచెం ముందే తీసుకోవాలి. మన ఆనియన్ పకోడీ రెడీ అయిపోయింది. చూసారు కదా ఫ్రెండ్, ఎంత బాగుందో. మిగతాది కూడా అలాగే వేసేసుకోవాలి.
కేజీ పిండి 2 సార్లకి వచ్చిందండి. చూసారా, 2 వాయిల్కి వచ్చింది. మన పకోడీ రెడీ అయిపోయింది. రండి ఫ్రెండ్స్, తిందాం. చూసారా ఎంత బాగుందో, నోరు ఊరిస్తుంది కదా. అలాగే ఆనియన్ పాప ముందు కట్ చేసిందండి. తర్వాత నేను అదే చక్రాల్లా కట్ చేద్దామని కట్ చేశాను. చాక్ చేయి మీద పెట్టింది. చూసారా, బాగా కట్ అయిపోయిందండి. కొద్దిగా టీ పెట్టాను. టీ తాగుతూ పకోడీ తిందాం రండి ఫ్రెండ్స్. చూసారు కదా, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదొక హ్యాబిట్ అయిపోయింది. మన జనాలు వీడు గొర్రెయ్యాడక్క. రేపటి రోజు నచ్చేది ఇల్లు చూపించాలని అడిగి ఏం చూపించలేదు. ఇక నుంచి మా పాప చూడండి ఎంత ఫన్నీగా చేయించింది. నవ్వండి బాబు, అస్సలు నాకు వీడియోలో మాట్లాడలేదు. మీరు కూడా కాసేపు చూసి నవ్వుకోండి. దేవుడు లాంటి ఆ జబర్దస్త్ శ్యాంప్రసాద్ రెడ్డి గారిని నిర్మించడం మనం ప్రశస్తంగా ఉంది. హాయ్ ఫ్రెండ్స్, చూడండి పకోడీ, మన పకోడీ రెడీ అయిపోయింది. ఉల్లి పకోడీ చూసారా ఎంత బాగా వచ్చిందో. తప్పనిసరిగా మీరు కూడా చేసుకోండి ఫ్రెండ్స్. ముందుగా మీకే పెడతాను. ఎంత బాగుంది చూసారా, తినండి ఫ్రెండ్స్. బయట వరుస్తుంది. బాగుందండి, అర్థం బయట వరుస్తుంది. ఓకేనండి, బాయ్. మీరు కూడా చేసుకుంటారని అనుకుంటున్నాను. ఎందుకంటే చూసారా, బాయ్. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదే కొత్త వాళ్ళు కానీ చూసినట్టయితే ఫస్ట్గా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సరే సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ చేయండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? అలాగే కామెంట్ కూడా పెట్టండి. మా వీడియో మీకు నచ్చింది అనేది కూడా కామెంట్ పెట్టండి. ఓకే ఫ్రెండ్స్, బాయ్. మళ్ళీ మంచి వీడియోతో మేము ముందుంటాము. ఓకే ఫ్రెండ్స్, చూసారు కదా, పకోడీ రెడీ అయిపోయింది. ఉల్లి పకోడీ తప్పనిసరిగా మీరు కూడా తినండి. అసలు ఏం బాగాలేవండి. పోనండి, ఏదో తినాలని తింటున్నాను తప్ప అందుకు మించి. పోనీ కామెంట్ పెట్టండి అమ్మా. చూసారు కదా, నేను ఎలా చేశాననేది వీడియో పెట్టాను, తప్పనిసరిగా చూడండి. ఓకే ఫ్రెండ్స్, బాయ్. సౌండ్ తగ్గిస్తే బాగుండు. అప్పుడు మాట్లాడినప్పుడు పెడతారు ఈయన. మళ్ళీ దాంతేనా మార్చేసాడు. సౌండ్ తగ్గించండి కొద్దిగా. పచ్చడంటే ఏమండి సౌండ్ తగ్గించండి అన్నాను. అస్సలు ఉడకలేదండి. ఏంటండి పకోడీలు అంటారా? ఏం బా తినడం తినేస్తుందండి. అసలు ఏం బా. ఓకే ఫ్రెండ్స్, చూసారు కదా, ఉల్లి పకోడీ రెడీ అయిపోయిందండి. తప్పనిసరిగా మీరు కూడా చూడండి, ట్రై చేయండి. వర్షం పడుతుంది, వేడి వేడిగా ఉల్లి పకోడీ రెడీ. అంటే పర్లేదు వాళ్ళు ట్రై చేయకండి, అదే చెప్తున్నారు. మీరే అంటారు వర్షం అవునా కాదు. నేనంటే మా అమ్మాయి మాట్లాడనివ్వట్లేదు. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్టు అసలు దీన్ని పకోడీ అంటారు, దీన్ని ఎవరు అంటారు? ఏ తినాలంతే, ముక్క తరిగిపోతుంది. ఇది పకోడీ అంటారా అంటే తినేస్తుందండి. అసలు ఏం బాగుంది. తినమని చెప్తే అంటున్నాను అంతే, లేకపోతే ఏం తిన్న చెప్పను. ఎందుకు కాలేజీ నుండి ముందుగా వచ్చేవే? వర్షం పడుతుందని వచ్చిందండి ఇంటికి. ఇప్పుడు బాగుందా? ఐ లవ్ యూ మమ్మీ. ఓకే ఫ్రెండ్స్, మా అందరూ ఎప్పుడు ఉండేది అని ఏమనుకోకండి. వర్షం పడిన చూడండి ఫ్రెండ్స్, మా అమ్మాయి ఎక్కడిస్తుంది, అదే సపోర్ట్ చేస్తుంది, అదే ఎగతాలు చేస్తుంది. ఓకే ఫ్రెండ్స్, తప్పనిసరిగా ఇక ఏంటి పకోడీ అమ్ముకుందని ఉన్నారు. పకోడీలు వర్షం పడుతుంది, వేడి వేడి పకోడీలు. ఓకే ఫ్రెండ్స్, బాయ్.
చూడండి ఎలా ఉంటుందో మా అమ్మాయి. సరే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చింది లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్ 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 బాయ్. నచ్చింది కదా, నచ్చిందని అనుకున్నాను. ఇంకా ఉల్లి పకోడీ అండి. బాయ్ అండి, బాయ్ బాయ్. తప్పనిసరి మీరు కూడా వర్షం పడుతుంది కదండి, బజ్జీలు పకోడీ చేసుకోండి ఫ్రెండ్స్. మా అమ్మాయి అలాగే నవ్వుతుంటది. ఓకే ఫ్రెండ్స్, తినేస్తుందండి. బాగాలేదు అంటే తినేస్తుంది. ఓకేనా ఫ్రెండ్స్, బాయ్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఎన్నిసార్లు చెప్తామమ్మా అనొచ్చు, కామన్ వర్డ్ కాబట్టి చెప్తున్నానండి. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్ బాయ్. చేసుకోకండి అంతే. ఇంకా నేను పకోడీ చేసుకున్నానండి. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చూడండి అలా ఉంటుందో మా అమ్మాయి. ఓకే ఫ్రెండ్స్, వర్షం పడినప్పుడు బజ్జీలు వేసుకుంటాం, పకోడీ వేసుకుంటాం, వేడి దమ్ బిర్యానీలు అవి చేసుకుంటాం కదండి. నేను రేపు చేస్తానండి దమ్ బిర్యానీ, ఎందుకంటే వెదర్ చాలా కూల్గా ఉంది. చిన్న చిన్న చినుకులు పడుతున్నాయండి. చినుకులకు వచ్చారు వర్షం చినుకులు. ఓకే ఫ్రెండ్స్, వర్షం పడినప్పుడు సునీత చూడండి. సరే ఫ్రెండ్స్, ఎంత చెప్పినా చెప్పనివ్వకుండా చేస్తుందండి. మీకు తెలుసు కదా ఏం చేయాలో. సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి వండుకోండి. ఓకే ఫ్రెండ్స్, బాయ్. మళ్ళీ మంచి వీడియోతో కలుస్తాను. అమ్మో కుక్క ఏం అరుస్తున్నావు? వచ్చిగలరు. మేము వేడి పకోడీ చేసాం, దా ఇస్తాను. పాపండి, అమ్మాయి కోసమే, అబ్బాయి కోసం కాదు, అమ్మాయి కోసం. వాళ్ళ మమ్మీ కాదు, అదో చూడు ఎలా వస్తుంది చూడు.